น้อย บักน้อย น้อย ปะ ซุมนี่ เจ้าไปหาเล่นไพ่แท้ๆ วะ น้อย หล้า ให้ถามแหน่ แถวนี้มีคนเล่นไพ่บ่ คนเล่นไพ่บ่ครับ ผมว่าน่าจะมีอยู่เด้ครับ แต่ว่าผมบ่ฮู้ว่าเขาเล่นอยู่ไส ผู้ใหญ่บ้านมันโทรไปแจ้งตำรวจให้ตำรวจออกมาน่ะ อ้ายก็เลยต้องมา อ๋อครับ ก็น่าจะมีดอกครับ แต่ว่าถ้าอ้ายมาแบบนี้นี่ เขาสิไหวตัวทันเด้ครับ เอ้า อ้ายต้องเฮ็ดจั่งใด อ้ายต้องไปปลอมตัวครับ ใส่ชุดมาคือสายลับนี่ อ๋อ ได้ ได้ เดี๋ยวสิไปเปลี่ยนชุดซั่น ครับ โอเค โอเค สิบอกซุมหมู่สูไปเลยเด้อ การพนันมันบ่ดี แต่ถ้าว่างก็เล่น เอา ตัด คักปานหยัง มีคนเอาบ่ บ่เอา เอาแหน่ บ่ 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 เอาแหน่ท่าน เอาแหน่ บ่ บ่ ไป เข้าท่าอยู่ ดอกนี่ ฮัลโหล เออ ตำรวจกำลังเข้าไป ซุมสูเล่นไพ่ฟ้าวหนีเถอะแม่ โอ้ สิมาหยังยามนี้ เมา กินแล้วเมา แต่ว่ามันบ่ดี แต่ว่าก็ต้องกิน เพราะว่ามันจั่งสิแสบท้อง เอาอีกเป๊กหนึ่ง มักดีต้องกินถั่ว ถ้ามักชั่วต้องกินเหล้า อ๋อ สวัสดีครับ ครับผม ไปหยังมาน้อครับ ผมว่าสิมาถามข่าวครับ แถวนี้มีคนเล่นไพ่บ่ครับ ก็พอมีอยู่ครับ เจ้าเป็นไผจั่งมาถาม ผมเป็นตำรวจครับ โอ้ สวัสดีครับ ครับ สวัสดีครับ หัวหน้าครับ พอดีผู้ใหญ่บ้านมันโทรเข้าไปแจ้งตำรวจนะครับ ผมก็เลยต้องออกมานะครับ มาจับให้ก็ดีแล้วครับ ผมอยากไล่อีหลีครับ ก็พอฮู้อยู่ครับ อยากฮู้อยู่ว่าเขาอยู่เล่นอยู่ไส พอฮู้อยู่ ครับ แต่พอบอก ผม พอบอกได้บ่ครับ ได้ครับ ได้ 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 ครับ เขาอยู่บ้านหลังใดครับ ไปนี่เลี้ยวซ้ายครับ เลี้ยวซ้าย ซอยที่สองก็เลี้ยวซ้ายอีกครับ อ๋อ ครับ ครับ หัวหน้า เป๊ก ให้ผมเป๊กบ่ครับ ครับ นี่ล่ะ มักดีให้กินถั่ว ครับ ถ้ามักชั่วก็ให้กินเหล้า โอ้ย โอ้ย เว้าผิด เว้าผิดครับ เว้าผิด เลี้ยวซ้ายมาครับ ไปฮอดแยกกันเลี้ยวซ้ายมาครับ เนี่ย ผมบอกว่าทางใดหื้อว่าไง พอว่าไปฮอดแยกเลี้ยวซ้ายครับ ตรงไปอีก ไปเลี้ยวซ้ายอีก พ่อว่าครับ แม่น ผมว่าเลี้ยวขวาตั๊ว ผมว่าเลี้ยวขวา บ่แม่นเลี้ยวซ้าย เอ้า เลี้ยวขวาบ่ครับ ครับ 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 ไปนี่ละเลี้ยวขวา เอ้า จำผิดตัวนี่ เอา เอาไปอีกเป๊กหนึ่ง ครับ หัวหน้าจำผิด โอ้ ผมจำผิดบ่ครับ แม่น ไปนี่ก็เลี้ยวซ้าย แม่นบ่ ครับ ซ้ายแล้วไปพ้อสี่แยกก็เลี้ยวซ้ายอีก นั่นล่ะ อยู่หั่นล่ะ เล่นอยู่หั่นล่ะ อยากไล่แฮง แซวอย่างขนาด เล่นอยู่หั่นบ่ครับ ครับ โอ้ ครับ ครับ เดี๋ยวผมขออีกเป๊กหนึ่งหน่อยครับ จำบ่ทันได้บ่ จำบ่ทันได้ เอาอีกเป๊กหนึ่ง โอ้ ครับ ตัวนี้ทบทวนความจำ โอ้ สิบ่เมาอยู่นี่บ่ครับ บ่เมาดอก ผมกินได้ 3 มื้อ ยังบ่ทันเมาอยู่นี่ เมาก็นอนอยู่นี่แหล้ว ผมย้านผมเมาจับไอ้คนเล่นไพ่บ่ได้อยู่ครับ นั่นละ อยู่ซ้ายละ ซ้ายหรือขวาเนาะ ผมบอกว่า พ่อบอกว่าเลี้ยวขวาเลี้ยวซ้ายแม่นบ่ครับ แม่น ซ้ายกับขวานี่ล่ะ ไปหั่นก็สิมีกัน มีได้ยินเสียงอยู่ดอก ตรงไปนี่ บางหั่นผมบอกว่าสี่แยกเลี้ยวซ้ายเนาะ ไปฮอด ครับ เลี้ยวซ้ายอีกเทื่อนึง ครับ อยู่หั่นละ อยู่หั่นละ อ้อ เรื่องจับคนเล่นไพ่มื้อนี้ เอาไว้แค่นี้ก่อนเนาะ พ่อเนาะ ครับ บ่เป็นหยังครับ คนเล่นไพ่มันบ่ไปไสอยู่แล้วครับ คันมันบ่หลุบ หลุบแฮ่งบ่ไป ครับ ครับ เอาพ่ออีกเป๊กก่อน ครับผม ขอบคุณครับ โอ้ อากาศร้อนเนาะครับ โอ้ย เหลืออยู่บ่หลายเด้อ ผมว่ากินเบิดนี่ ผมคือสิบ่ได้ไปแล้วครับพ่อ บ่เป็นหยัง พวกเล่นไพ่บ่ไปไส แฮ่งหลุบ แฮ่งอยู่ ผมเคยเล่นคือกัน โอ้ เคยคือกันครับ เอาจั่งซี้ ซั่นมื้อนี้ผมนอนเล่นอยู่เถียงพ่อก่อนนะครับ ครับผม นอนได้เลยครับ เดี๋ยวผมเซาเมา ผมก็สิกลับบ้านครับ ครับ นอนนำกันติล่ะครับ ผมก็มื้อที่สามแล้วเด้ มามื้อนี้บ่ย้านผีดอกเด้อ มามื้อนี้บ่ย้านผีดอกเด้อ แฮ่งอยากเจออยากพ้อ มาโลดเด้อผี แฮ่งอยากเจออยากพ้อ มาโลดเด้อผี โอ้ ว่าแต่ขนคิงลุก เฮ้ย สิร้องเฮ็ดหยังวะ โอ้ ว่าแล้วเถียงนาหยังก็เป็นตาอยู่ตั๊วละเนาะ ว่าแต่คนไปไสเนาะ คือบ่เห็นเนาะ เอ้า สวัสดีครับครูประหยัด สวัสดีครับ ผมมาเป็นไผ ว่าแต่ครูมาหยังครับ โอ้ย ก็มาหาเล่นนำเธอนี่ละ เห็นว่าแม่เธอว่าเธอออกมาอยู่ท่งไฮ่ท่งนาแหม แม่นครับ แม่น บ่ แต่ว่าผมแวะเฮียนบักหลอดอยู่เลยมาช้าครับ บ่ โอ้ย ครูก็นั่งถ่าบักโดนหนึ่ง โอ้ย ขอโทษครับ ขอโทษ โอ้ย มา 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 นั่ง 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 เป็นจั่งใดแหน่ครับ บรรยากาศอยู่เถียงผม โอ้ เย็นสบายดี โอ้ บ่แปลกใจเนาะ สุดยอดแล้วครับนี่ โอ้ อยู่ในบ้านมันวุ่นวายครับ เลยมักออกมาเล่นเถียง สะพอเธอจั่งออกมาอยู่นี่ตลอด ครูได้หยังกินแลงครับมื้อนี้ โอ้ บ่ทันมีแนวกินแล้ว ว่าสิมาฝากท้องกับเธอนี่แหล้ว พอมีไก่หยังให้ต้มอยู่บ่ บ่มีแล้วครับ ก็ว่าสิไปไต่จิรอนี่ บ่ หลายบ่แถวนี้ โอ้ ฮ้องหลายเด้อครับ บ่ ได้ไปไต่บ่ นี่แหละครับ ซั่นเฮาไปนำกันบ่ครับ โอ้ย คืออยู่ได้ล่ะเนาะ เออ จีนูนเด้ จีนูนเด้ จีนูนบ่ จีนูนแดงๆ หั่นนะ ที่มันอยู่ในกกลำดวนน่ะแหม โอ้ย อันนี้ก็บ่ทันไปหากันครับ บ่ นี่นะครับ บ่มีแนวกินอยู่นี่ บ่ ว่าสิออกไปหานี่ล่ะ เออ ดี ดี ดีเว้ย แต่ว่าผมสงสัยอยู่เด้ครับ ว่าจั่งใด ยุงเนี่ยมันดูดเลือดกรุ๊ปหยังครับ มันก็ทุกกรุ๊ปแหละเว้ย มันก็เป็นสัตว์กินเลือดแหม โอ้ย ใช่ มันกรุ๊ปหยังล่ะ ผมบ่ครับ จักคือกันนะครับ ผมหลงนะ นั่น มันก็เหตุเธอเลยนั่น เอ้ยครับ โอ้ย ครูครับ ครับ สำหรับครูแล้วนี่ ความรักมันคือหยังครับ ความฮักสำหรับครูบ่ ครับ คุณครูแนมความฮักมันหลายรูปแบบเว้ย ความฮัก คันสำหรับคนมีความฮัก มันก็สิมีความสุข แฮปปี้ แต่สำหรับคนที่เคยมีความฮักแล้วเสียใจ หรือว่าผิดหวังนั่นแหละ มันก็สิแนมเป็นในแง่ลบ ความฮักของครูบ่ มันก็คือเห็นคนที่เฮาฮักมีความสุข ฮักบ่จำเป็นต้องครอบครอง ฮักบ่จำเป็นต้องอยู่นำกัน ฮักบ่จำเป็นว่าเฮาต้องไปอยู่นำเขา หรือไปแล่นนำก้นเขาต่อยๆ ต่อยๆ แต่สรุปเลย ฮักบ่จำเป็นต้องครอบครอง ขอแค่เห็นคนที่เฮาฮักมีความสุข ส่ำนั้นก็พอแล้ว โอ้ แบบนี้นี่เองครับ ขอบคุณหลายๆ ครับ ครูก็สงสัยอยู่เด้ อยู่ซื่อเธอคือมาถามเรื่องความฮักกับครูนี่ โอ้ย ผมก็แค่สงสัยอยู่ครับ ว่ารักคือการครอบครอง หรือว่าเสียสละครับ แล้วได้คำตอบหรือยัง อาจจะเป็นการเสียสละล่ะครับ เสียสละ เพื่อที่จะให้คนที่เรารักมีความสุข บู๊ เฉียบ โอ้ย ไปครับ ฮะ ไปไสล่ะ นี่ครับ กำลังฮ้องเลย แต่จิหลีบ่ ครับ ไป หาแนวอยู่แนวกินเฮาติ เดี๋ยว หม้อแบตชาร์จไปแล้ววะ หุงข้าวแล้วบ่ เรียบร้อยแล้วครับ พี่เมี่ยง กินน้ำไหม ดาวซื้อน้ำมาฝาก บ่ อ้ายบ่อยาก อ้ายกินล่ะ แล้วพี่เมี่ยงกินอะไรยัง อ้ายบ่หิว วันนี้จะไปไหนไหม ดาวไปด้วยนะ มื้อนี้คือสิบ่ได้ไปไสดอก ว่าจะเล่นอยู่แถวบ้านนี่แหละ พี่เมี่ยงจะไม่กินจริงๆ เหรอ ดาวตั้งใจซื้อมาให้เลยนะ อ้ายบอกว่าอ้ายบ่อยาก อย่ามาสนใจอ้าย ถ้าไม่กินทำไมไม่บอกกันดีๆ ทำไมต้องทำแบบนี้ด้วย สิไปไสก็ไปไป ต่อไปนี้บ่ต้องมายุ่งกับอ้าย แล้วก็บ่ต้องมาหาอ้ายอีก อ้ายรำคาญ ไป เกือบเป็นปีแต่อ้ายเฮ็ดคือจั่งคบมา 3 นาที ใกล้แล้วติ มื้อสิมีน้ำตา เร็วๆ นี่ล่ะ น้องว่าบ่ฮอด 3 มื้อละไป สิมีคนเอามีดมากรีดหัวใจน้องตายคาที่ เร็วๆ นี่ล่ะ ดาวตั้งใจซื้อมาให้เลยนะ บ่โดนน้องคงเบิด อ้ายบอกว่าอ้ายบ่อยาก อย่ามาสนใจอ้าย แล้วก็บ่ต้องมาหาอ้าย อ้ายรำคาญ ไป ต้องเตรียมโตเจ็บอีหลี เร็วๆ นี่ล่ะ ที่ผ่านมา เฮาเลิกกันซะ